เงียบแท้น้อ คือเงียบแท้น้อ มิดแท้น้อ คือมิดแท้น้อ พากันไปไสเหมิด มามิดมามีคักแท้ บ่พากันหิวข้าวหิวน้ำเลยบ่น้อ โอ้ย คือโพดคือโพแท้น้อ กะจนว่าสิ 4 โมงแลงแล้ว ขายของบ่ทันได้เงินพอ 300 อยู่ โอ้ย เว้ามาแล้วปวดหัวกุ้มอาแฮด โอ้ย กุ้มใจ จะทำยังไงดีน้อ โอ้ย หาแนวเฮ็ดตั๊วน้อ สิเฮ็ดจั่งใด หาหดน้ำต้นหมอกต้นไม้ไปจั่งซั้นแหล้ว ย่างเลาะไปจั่งซั้นน่ะ กวาดจนบ่มีอิหยังสิกวาดแล้ว ใบไม้ตกก็บ่มีพอใบ เก็บแล้วเก็บอีกก็ยังว่าว่าง ก็ยังว่าว่าง ว่างคักว่างแน่ รับสมัครลูกค้าจำนวนมาก เพราะว่าตอนนี้แม่ค้าคนสวยเหงามากจ้ะ มื้อนี้บรรยากาศก็ส่งดีอยู่เด้ เป็นแดดบดๆ นั่นนะ เป็นครึ้มๆ คือฝนสิตก แต่ว่าบ่มีฝน แต่ว่ามันก็เป็นอ้าวๆ อยู่ ครึ้มๆ แต่ว่าอ้าวๆ เด้ นั่นล่ะ มาสรุปมันดีหรือบ่ดีวะ ตอนนี้ที่ร้านเราขายข้าวแล้วนะคะทุกคน ขายข้าวกะเพราเด้อ กะเพราทุกอย่างนั่นแหละที่มีอยู่นั่นนะ หรือว่าจะเป็นวุ้นเส้นผัดกะเพรา มาม่าเส้นเล็กผัดกะเพรา เอาแหน่ คือเว้าบ่ชัด โอ้ย มาเด้อ มาเด้อ มาอุดหนุนแหน่